ความรักของแม่ที่มีต่อลูกค่ะพี่น้องจ๋า มาเบิ่งเด้อจ้าว่านกเขาสิเป็นห่วงลูกเขาส่ำใดเนาะจ้า คนที่เป็นแม่เนาะค่ะ สัญชาตญาณของความเป็นแม่เนาะค่ะ สังเกตให้ดีเด้อค่ะ เขาสิคาบอาหารมาป้อนลูกเขา แล้วนกตัวนี้นะคะ หล่นมาจากหลังคา ยายได้เลี้ยงไว้ ซึ่งขาเจ็บค่ะ บ่สามารถที่จะย่างได้นะคะ เลี้ยงไว้ แล้วก็ยายสงสาร ยายก็เลยเอามาปล่อยไว้ตรงนี้ค่ะ ในผ้าขาวๆ นี่ค่ะ นี่ค่ะ คนตัวสิเป็นแม่นะคะ สิเอาอาหารมาให้ลูก อันตัวใดที่บ่ใช่แม่ ใช่อันครอบครัวของเขานะคะ เขาสิกินแล้วเขาสิบินหนีค่ะพี่น้อง นี่ล่ะค่ะ ความรักความห่วงใยคนเป็นแม่เนาะค่ะ ว่าลูกสิเป็นจั่งใด แม่ก็หาอาหารมาป้อนลูกค่ะ เบิ่งไปละสิซึ้งพี่น้อง นี่ล่ะคือธรรมชาติเนาะค่ะ ธรรมชาติสร้างมานะคะ ความรักอันยิ่งใหญ่ของแม่ที่มีต่อลูกค่ะ สังเกตดีๆ เด้อพี่น้องเด้อ เบิ่งนำกันไปนี่ล่ะค่ะ